ఎనీ ఇన్ఫెక్షన్ ఆర్ ఎనీ సిమ్టమ్స్ ఆర్ ఫీవర్, పర్సిస్టెంట్గా ఫీవర్ ఉండటం, మోర్ దెన్ 48 hours ఫీవర్ ఉండటం, మోర్ దెన్ 102, 103 టెంపరేచర్ రావటం, అండ్ ఈ సెక్రీషన్స్ ఇనీషియల్గా వాటరీ సెక్రీషన్స్ నుంచి థిక్ సెక్రీషన్స్ కింద మారటం, ఆ థిక్ సెక్రీషన్స్ నుంచి కలర్ చేంజ్ అవ్వటం, దీస్ ఆర్ ఆల్ సిమ్టమ్స్ ఆఫ్ సెకండరీ బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్. సో ఇట్లాంటి సిమ్టమ్స్ వచ్చినప్పుడు ఫస్ట్ 3 days కంటే ఇక థర్డ్ డే ఇంకా స్టార్ట్ అయిపోయింది, థర్డ్ డే కూడా తగ్గట్లేదు, సిమ్టమ్స్ ఇంటెన్సిటీ ఆఫ్ సిమ్టమ్స్ ప్రెజెంటేషన్స్ ఇంకా చేంజ్ అవ్వట్లేదు, అట్లనే ఉంది అంటే బెటర్ టు కన్సల్ట్ నియర్ బై డాక్టర్. 62 లక్షల మంది ప్రజల్లో మెడ్ప్లస్ బ్రాండ్ మెడిసిన్స్ కి మారడం వలన 915 కోట్ల రూపాయలు సేవ్ చేసుకున్నారు. అదే మెడిసిన్స్ అదే క్వాలిటీతో 50 to 80% డిస్కౌంట్లు.